비가 계속 내리는 장마 기간 속에 오늘은 날씨가 지금 오늘 어제 그저께에서 3일 동안 날씨가 아주 좋아요. 내일 모레부터 또 비가 잡혀 있는데 그 사이 오늘 날씨가 좋을 때 내부 자재들을 받으려고 해요. 여기 현장 앞마당이 비가 계속 내렸을 때는 차가 들어가지 못했는데 지금 한 3, 4일 비가 안 오다 보니까 바짝 말라서 지금은 들어갈 수 있을 것 같아요. 여기 지역이 약간 시골이라 지게차가 못 와요. 지게차 부르면 한 2시간 걸릴 겁니다. 단열재 이런 게 대부분이라 손으로 내리면 될 것 같아요. 운임은 40만원 나왔습니다. 경기도 용인인가 거기서 오는데 여기 경남 밑에 지방까지 40만원. 이제 내장재까지 다 받았으니까 저 안에 들여놓으면 이제 뭐 비가 오나 눈이 오나 날 좋을 때는 밖에서 하고 비 올 때는 안에서 하고 뭐 이런 식으로 공정을 짜면 쉬는 날 없이 계속 작업을 할 수 있을 것 같아요. 날씨가 장난이 아니네요. 오늘 기온 33도에서 한 34도? 기상청에서 오늘 폭염이라고 했는데 바퀴 작업하고 있어요. 지금 세라믹 사이딩 판재 시공은 다 끝이 났습니다. 코너제랑 이 판재 사이에 양날 조이너가 들어간 부분 이런 데는 아직 실리콘 작업을 하진 않았어요. 판재 작업만 끝난 겁니다. 요 실리콘 작업 하는데도 아마 하루 정도가 더 걸릴 거예요. 일일이 종이 테이프를 이용해서 보양을 한 다음에 실리콘을 쌓아야 되기 때문에 시간이 상당히 오래 걸립니다. 근데 내일 오후부터 또 비가 잡혔어요. 장마철이라 어쩔 수가 없죠. 시시각각 변하는 날씨에 상황에 맞게 대처를 해야 되기 때문에 우선은 판재 작업이 끝나고 지붕 쪽 처마 부분 작업을 하고 있어요. 소피 처마 부분 요 밑에서 봤을 때 검은색이 징크판이 설치되어 있는 부분 처마 된조라고도 하죠. 처마 밑에 부분 소핏이라고 하는데 그 부분 지금 마감 처리하고 있어요. 리얼 징크판을 이용해서 마무리를 하고 있어요. 이런 식으로 이렇게 앞문과 그리고 순놈이 있어서 껴가는 식으로 시공이 됩니다. 이렇게 중간에 타공을 했어요. 공기구멍을 이렇게 따로 타공을 요청해서 했는데 이렇게 한 장 한 장 다 타공이 된 징크판을 이용해서 처마 부분을 마감하고 있습니다. 이 부분은 좀 중요하죠. 여기 지붕 마감재가 기와예요. 지붕과 이렇게 벽체가 만나는 곳에는 서로 틀린 재료가 여기서 만나겠죠. 그러다 보면 아무래도 틈이 생길 수밖에 없는데 이렇게 징크판을 접어다가 이 외장재를 붙이기 전에 우선 징크판을 설치해서 이렇게 물이 벽 속으로 스며들지 않도록 이렇게 처리를 해 놓은 다음에 나중에 기와를 이 안으로 밀어 넣을 겁니다. 그러면 혹시나 벽을 타고 흐르는 빗물이 이 안으로 들어가지 않고 이 기와 위로 떨어지겠죠. 그런 식으로 빗물을 이쪽 벽 속으로 들어가는 빗물을 막아주려고 설치한 프레싱입니다.
요거 안 해주고 뭐 나중에 그 지붕재와 벽체가 만나는 곳에 뭐 실리콘을 아무리 싸봐야 빗물이 유입되는 걸 여기서 막을 수가 없습니다. 오늘부터 한 이틀 비만 안 온다면 한 2, 3일 정도 지붕 이제 기와 상작업하고 기와까지 얹히는 그런 작업을 할 거예요. 세로상에 이어서 이 가로상까지 다 작업이 됐어요. 내일 아침에 기와가 오면 기와 이제 시공만 하면 됩니다. 리치 부분은 이렇게 따놨기 때문에 비가 오면 일로 비가 들어갈 수 있어요. 그래서 이따가 포장지로 요 부분만 이렇게 덮어놓고 퇴근했다가 내일 기와가 오면 이제 다 벗겨가지고 시공을 할 겁니다. 건축주분께서 터가 엄청 좋은 곳이라고 아마 자랑을 많이 하셨어요. 그래서 그런가 진짜 오늘 해가 떴으면 정말 힘들었을 텐데 다행히도 해가 전혀 뜨지를 않았어요. 오늘 아무튼 이렇게 기와 상작업이 다 마무리가 됐습니다.